আসসালামু আলাইকুম ভিউয়ার্স, কিতা কররায় সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাইর কতটুক জনপ্রিয়তা আছে তানর ফ্যান্স অকলর গেছে, আইজকুর ভিডিওটা দেখলে আপনারা বুঝতে পারবা। তো ভিউয়ার্স অকল, আপনারা দেখতে পাররা স্ক্রিনর মাঝে কটাই মিয়া ভাই এক জাগাত গেছলা, যাওয়ার বাদে তানর ফ্যান্স অকলে মানে কিরকম ভিড় করিয়া লইয়া তানরে সেলফি উঠিতরা। আপনারা ভিডিও ক্লিপটা দেখতে পাররা, অবশ্যই স্ক্রিনর মাঝে আমি লাগাইয়া দিছি। তো কল্পনা করা যায়, অনেকে মনে করইন সাধারণ সিলেটি নাটক কররা মানুষর কতটুকু জনপ্রিয়তা থাকবো। তো এই ভিডিওটা অইলো গিয়া মানে একজ্যাক্ট একটা ডেমো প্রমাণ। ইটা তো মাত্র কয়েকজন মানুষ। কটাই মিয়া ভাই যে সময় ইন্ডিয়াত আইছলা, ত্রিপুরার চড়াইবাড়িত আইছলা তাইন, তখন যদি দেখতা আপনারা হলর মানুষ, তাইলে আপনারা কইলা অনে, হয়তো অনেকজনে দেখছইনও। তো সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাইর এই জনপ্রিয়তা দেখিয়া আপনারার কিলা লাগলো তা অবশ্যই কমেন্ট করি কইবা। আর মাত অইলো গিয়া সিলেটি নাটকর সব টাইপর আপডেট পাইতে আপনারা আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখউক্কা, কারণ ইখানো আমরা সব সময় সিলেটি নাটকর যত অভিনেতা আছইন, যত অভিনেত্রী অকল আছইন, সবর lifestyle news update আপনারার সামনে তুলিয়া ধরমু। তো আপনারা যদি সিলেটি নাটক দেখতে ভালা পাইন বা সিলেটি নাটকর আপনারা ভক্ত অইয়া থাকইন, তাইলে আমরার চ্যানেলটা সাবস্ক্রাইব করি আমরার লগে থাকউক্কা। ধন্যবাদ।